是圣旨，这款又是圣旨，这款都是圣旨。圣旨其实有很多款，但在香港最常见的就是这三款，都是交给水上人又是海鲜档档主的阿凤介绍。这只叫扁醒，我们一般都会在福建啊、浙江那些省份是最常见的。我们一般在街市见到都会有浸泥面在那里，我们通常自己就清理好才摆出来卖的。它顾名思义就扁，扁得来两边的、头和尾的位置是圆钝的。你看到它白色的壳呢，其实是因为它们成日喐的时候磨出来的，那些白色是磨损位来的。黄圣旨顾名思义，旧肉是比其他圣旨的肉特别黄的，我们叫这些为竹圣，因为它好像竹筒形这样。黄圣旨一般的尺寸、都是一只手指那么长，它也不会太大也不会太小。在这么多只圣旨里面，黄圣旨的肉就特别鲜甜的。这只圣旨黄一般都会在欧洲地方，例如苏格兰、爱尔兰的地方运来的，坐飛機嚟啦，咁價錢亦都相對於頭先嗰兩種聖旨係貴嘅。咁佢嘅外殼咧，亦都係呈長嘅竹筒形啦，又係米黃色嘅。因為呢啲聖旨黃咧喺外國運嚟啦，咁要坐飛機，用橡筋扎住嘅好處咧，就係等佢個兩邊嘅殼扎實，唔使等佢呢條脷咧喺坐飛機途中咧夾實而斷咯。聖旨黃雖然好味，但係就比較貴。三款聖旨入面，阿鳳就最推薦呢一款黃聖。因为本身黄圣旨不是你说有钱想吃就有，真的要它捉到才会有咯。吃圣旨大家都通常选择出街吃，因为觉得要选漂亮的圣旨和要帮它去沙很麻烦，但只要懂得方法其实都不是那么难。一般圣旨和普通的贝壳类一样的，个口咧两边嘅壳咧系要合埋啦，最好嘅。同埋咧，佢有肉嘅地方咧，你用手指笃下佢，佢系有反应嘅。系啊，咁我哋就为之沙蜢咯。而圣旨通常就喺泥滩、沙滩度捉上嚟，或多或少都会有沙泥积喺入面。顾客买圣旨嘅时候，我哋就会提供埋啲海水俾啲顾客嘅。因为自己调校盐水嘅话，份量太多就会整死啲圣旨；太少嘅话，又唔可以令佢吐沙。所以只要倒海水入去不锈钢兜入面，再放圣旨入去水入面养，就会吐晒啲沙出嚟。至于圣旨黄，海鲜档一般都会汤好，入面嘅内脏都会清除晒，洗干净之后先俾啲客，所以翻屋企之后就唔使再处理啦。咁我咧就教下大家咧扁圣嘅煮法啦。咁我有啲福建嘅朋友就教我啲好地道嘅方式，揾一个砂煲，然后铺浸粗盐，将啲扁圣咧一只只冻喺啲粗盐里面。用盐焗的方式焗热的扁圣，咸鲜之余又带啲甜味，味道不错。而黄圣旨本身的肉质已经很清甜，基本上清蒸已经很好味。不过大多数人都会选择用姜葱啊或者蒜头豆豉炒，因为这样炒出来的黄圣旨肉就会更加爽口弹牙，而且亦都更加惹味。圣旨黄当然是要开边蒜蓉蒸或者起肉打边炉就最好味，不过就要小心煮过浓了。即一落到去呢，好像鱿鱼咁一挛起就已经熟了。喂，阿姐，你识唔识分青筋同埋码头啊？阿姐就二话不说咁一句答我，知呢条就肯定系青筋啦。跟住我都觉得呢个 get 真系好难啊！好好笑咩？你以为青筋同埋码头真系咁容易分啊？即管睇下大家分唔分到咯。我唔记得咗，个样有啲似鸡脯。蛋鸡啊，呢幅红三鱼有分别咩？都红三鱼一样嘅，都系啱啱蛋鱼或者蛋鸡之类。咁睇落去两款鱼又真系几似样嘅。咁唔知阿凤有冇啲咩方法可以一眼就分得出码头定系青筋呢？咁我哋咧通常会睇过呢个背部啦，码头咧系冇呢啲黄色嘅条纹啦，而青筋咧就有好明显嘅黄色嘅直线咯。码头咧嘅颜色咧系会呈比较粉红状啦，而青筋咧就会暗粉红。咁码头咧嘅体积咧一般都会比青筋大嘅。咁码头咧个头咧系会圆头啦，而
而青筋的头就是平头。一般咧，马头的眼睛咧系会比青筋的眼睛更加明亮、更加精嘅。咁马头同青筋咧，佢嘅肉质都是比较软身啦。咁我阿爷嗰阵时教落啦，就劏好了条鱼之后，就会用刀咧两边咁样轻轻拍几拍啦，咁样啲肉就结实啲。咁好多水上人咧都会用啲盐花咧腌咸酸去蒸或者煎啦，咁啲肉就会结实啲。马头同青筋价钱相约，食味肉质都差唔多。如果想食肉质结实啲，一梳梳肉嘅同类鱼，其实都仲有款比较稀有嘅鱼叫金马头嘅。金马头咧，佢嘅特色之处咧就系佢条鱼嘅颜色咧系呈现金色嘅，由背部至到腹部都。其实佢同马头嘅体积一样啦，都会由几两重至到成两三斤不等嘅。不过金马头嘅货源同埋数量就少啲啦，而通常捉到嘅体型都比较细，价钱亦都比马头贵。最近亦都好少喺街市见到。大子、圆背虽然外壳形状好大分别，不过里面的柱肉都是圆咕噜白色一嚿，会不会有很多人不识点分呢？是啊，分不到的，他们一来到就会大声说喂，唔该要大子啊，这样是不是真的咁难分啊？看过入面那粒圆背大子，大子入面那粒是什么？大子圣子啊车头这个长毛旁忘记他的名字，但是加粉丝下去整那个叫什么大子啊，不如都是交返俾阿凤教大家点样分辨大子同圆背啦。其实呢，我哋靠佢嘅外壳呢，其实已经一眼就睇得出边隻係大子，边隻就係圆背啦。呢隻呢就係我哋真正叫大子啦，有啲人又会叫佢做长大子，又有啲水上人会叫佢做沙刷嘅。佢最特别嘅地方呢係三角形啦，跟住呢佢嘅颜色呢好神秘呀，好色彩嘅，壳呢就係薄嘅，而佢嘅肉质呢又係好丰厚嘅，比圆背同扇贝会更加丰厚嘅。呢款就係圆背啦，又有人叫佢扇贝，而日本人通常叫佢做帆立贝嘅。日本大子刺身咧都系通常用呢只圆背嘅，而唔系用呢只沙刷咯。呢只沙刷咧一般都建议咧用蒜蓉粉丝蒸熟咧就会较适宜咯。除咗外壳之外咧，我哋都可以靠佢哋嘅肉咧去分辨嘅。长大子即系沙刷咧，佢嘅肉咧就会呈椭圆形啲嘅，跟住裙边咧就系滑身啲嘅。而圆背嘅肉咧就会呈圆形啦，跟住佢啲裙边咧系会有少少波浪纹嘅。听完之后，而家系咪分得翻呢？边只系圆背，边只系大子？但系原来仲有一款本地背，个样都几似扇背噶。呢只咧，我哋水上人咧通常都会叫红毛镜啦，咁而街上人咧就会叫做日月背嘅。佢系圆形啦，跟住咧两边咧底面系唔同颜色嘅。红毛镜体积一般咧就比扇背细，个壳光滑得嚟咧亦都比扇背薄，但系唔好睇佢细细粒，其实肉质鲜甜过扇背好多噶。学识晒之后，咁下次唔好见到系白色一粒嘅，都大子大子咁叫啦。记得订阅果子啦，仲要揿埋个钟仔添啊！